నమస్కారం. మనం ఫస్ట్ న్యూస్ వస్తుంది NHAI నుండి. నితిన్ గడ్కరీ గారు రోడ్ నాణ్యతని దృష్టిలో పెట్టుకొని ఇప్పటికే రోడ్ క్వాలిటీని మెయింటైన్ చేయని అనేక పెద్ద కంపెనీస్ లైక్ గాయత్రి గ్రూప్, సినర్జీ గ్రూప్, థీమ్ ఎనర్జీ సర్వీసెస్ లాంటి వాటిని NHAI ఫ్యూచర్ ప్రాజెక్ట్స్ నుండి బ్యాన్ చేశారు. ఇంకా అనేక స్ట్రిక్ట్ యాక్షన్స్ తీసుకున్న విషయం మనకు తెలిసిందే. అయితే ఇప్పుడు NHAI అఫీషియల్స్ మరియు ఇంజనీర్స్ వంతు వచ్చింది. NHAI వేసే హైవేస్ క్వాలిటీని చెక్ చేసే అఫీషియల్స్ లైక్ ఇంజనీర్స్ని క్వాలిటీ ఆఫ్ వర్క్ మరియు స్ట్రక్చర్కి రెస్పాన్సిబుల్ చేయబోతున్నారు. ఈ అఫీషియల్ యొక్క క్వాలిటీ చెక్ అనేది ఫెయిల్యూర్ అయితే వాళ్ళకి మేజర్ లేక మైనర్ పెనాల్టీస్ ఉండబోతున్నాయి. ఇప్పటి వరకు కేవలం కాంట్రాక్టర్స్, కన్సల్టెంట్ సర్వీసింగ్ వర్కర్స్ లేదా ఇండిపెండెంట్ ఇంజనీర్స్కి మాత్రమే ఈ ఫెయిల్యూర్స్కి పెనాల్టీ ఉండేది. కానీ ఇప్పుడు గవర్నమెంట్ అఫీషియల్స్ కూడా దీనిలో రాబోతున్నారు. ఇకపై 300 కోట్ల కన్నా ఎక్కువ ఉండే ప్రతి ప్రాజెక్ట్ని నెలకి 2 సార్లు క్వాలిటీ చెక్ చేయబోతున్నారు. అంతేకాకుండా ప్రతి ప్రాజెక్ట్కి నెలవారీ డ్రోన్ విజువల్ని సబ్మిట్ చేయాలని కూడా ఈ మధ్యనే NHAI నిర్ణయం తీసుకున్న విషయం కూడా మనకు తెలిసిందే. మన నెక్స్ట్ న్యూస్ వస్తుంది రిలయన్స్ నుండి. రిలయన్స్ ఇండస్ట్రీస్ లిమిటెడ్ యొక్క 44వ యాన్యువల్ జనరల్ మీటింగ్లో అంబానీ గారు తన కంపెనీ అనేది వచ్చే 3 సంవత్సరాల్లో 75,000 కోట్లని న్యూ గ్రీన్ మరియు క్లీన్ ఎనర్జీ బిజినెస్లో పెట్టబోతున్నట్టు ప్రకటించారు. గుజరాత్లోని జామ్నానగర్లో 5,000 ఎకరాల్లో ధీరుభాయ్ అంబానీ గ్రీన్ ఎనర్జీ గిగా కాంప్లెక్స్ని డెవలప్ చేస్తున్నారు. ఇది వరల్డ్లోనే వన్ ఆఫ్ ద లార్జెస్ట్ ఇంటిగ్రేటెడ్ రెన్యూబుల్ ఎనర్జీ మ్యానుఫ్యాక్చరింగ్ ఫెసిలిటీ. అంతేకాకుండా ఇలాంటివి ఇంకో 4 గిగా ప్లాంట్స్ని ప్లాన్ చేస్తున్నారు. దీనిలో ముఖ్యంగా 2 డివిజన్స్ ఉంటున్నాయండి. ఫస్ట్ వన్ డెడికేటెడ్ రెన్యూబుల్ ఎనర్జీ ప్రాజెక్ట్ మేనేజ్మెంట్ మరియు కన్స్ట్రక్షన్ డివిజన్. దీనిలో భాగంగా 60,000 కోట్ల రూపాయలతో ఫుల్లీ ఇంటిగ్రేటెడ్ ఎండ్ టు ఎండ్ రెన్యూబుల్ ఎనర్జీ ఎకోసిస్టమ్ని డెవలప్ చేయబోతున్నారు. దీనిలో సోలార్ ఫోటో వోల్టాయిక్ మాడ్యూల్ ఫ్యాక్టరీని, ఎనర్జీ స్టోరేజ్ బ్యాటరీ ఫ్యాక్టరీని, ఎలక్ట్రోలైజర్ ఫ్యాక్టరీని మరియు ఫ్యూయల్ సెల్ ఫ్యాక్టరీని స్టార్ట్ చేయబోతున్నారు. ఇంకా రెండో డివిజన్ చూసుకుంటే డెడికేటెడ్ రెన్యూవబుల్ ఎనర్జీ ప్రాజెక్ట్ ఫైనాన్షియల్ డివిజన్. దీనిలో 15,000 కోట్ల రూపాయలతో వాల్యూ చైన్, పార్ట్నర్షిప్ మరియు ఫ్యూచర్ టెక్నాలజీస్ కోసం పెట్టుబడి పెట్టబోతున్నారు. ఈ ఇనిషియేటివ్స్ వల్ల మేడ్ ఇన్ ఇండియా ద్వారా వరల్డ్లోనే ఇండియా అనేది సోలార్ మరియు హైడ్రోజన్ ప్రొడక్షన్లో ముందంజలో ఉండబోతుంది. రిలయన్స్ యొక్క టార్గెట్ ఏంటంటే 2030 నాటికి 100 గిగావాట్ల సోలార్ ఎనర్జీని ఇన్స్టాల్ చేయబోతుంది. మీకు తెలిసే ఉంటుంది 2035 నాటికి రిలయన్స్ అనేది నెట్ కార్బన్ జీరో ఎమిషన్గా మార్చబోతున్నారు. సౌదీ అరామ్కో అనేది ఫార్మల్గా రిలయన్స్ ఇండస్ట్రీస్లో కలవబోతున్నట్టు ఈ యాన్యువల్ మీటింగ్లో ప్రకటన చేశారు. అరామ్కో చైర్మన్ అయిన యాసిర్ అల్ రుమయన్ గారు ఇండిపెండెంట్ డైరెక్టర్గా రిలయన్స్కి మారబోతున్నారు. నెక్స్ట్ న్యూస్ వస్తుంది DRDO అనేది అగ్ని ప్రైమ్ని వచ్చే వారంలో ట్రయల్ టెస్ట్ చేయబోతున్నారు. ఈ కోవిడ్ టైంలో DRDO అనేది 52 కొత్త టెక్నాలజీస్ని డెవలప్ చేసింది. లైక్ యాంటీ కోవిడ్ డ్రగ్, 2DG వెంటిలేటర్స్, PPE కిట్స్, మాస్క్, ప్రెజర్ స్వింగ్ అబ్జార్ప్షన్ టెక్నాలజీ లాంటి ఎన్నింటినో మన దేశానికి అందించారు. ఇప్పుడు మిసైల్స్ వంత వచ్చింది. DRDO అగ్ని ప్రైమ్ మిసైల్ని అగ్ని 4 మరియు 5లోని కట్టింగ్ ఎడ్జ్ టెక్నాలజీని ఉపయోగించి డెవలప్ చేశారు. ఈ అగ్ని ప్రైమ్ అనేది వెయిట్లెస్ మరియు మోర్ పవర్, మోర్ కిల్లింగ్ ఎబిలిటీ కలిగి ఉంటుంది. దీని రేంజ్ సుమారు 1000 నుండి 1,500 కిలోమీటర్ల నుండి రోడ్ మరియు రైల్ మొబైల్ లాంచెస్ ద్వారా కూడా ఈజీగా లాంచ్ చేసే కెపాసిటీని ఉంచారు. DRDO అడ్వాన్స్డ్ స్లెత్ స్విఫ్ట్ డ్రోన్ని కూడా ట్రయల్ రన్ చేయబోతుంది. ఇది ఒక అన్మాన్డ్ ఏరియల్ వెహికల్ మరియు బాంబర్ కూడా. దీని ఫీచర్స్ ఏంటంటే 5 మీటర్ల లాంగ్ ఉండి సుమారు 1000 కేజీల బరువు ఉండి దీని రేంజ్ 200 కిలోమీటర్లు ఉండబోతుంది. ఇది 1 గంట పాటు గాల్లో ఉండగలదు. సీ లెవెల్ కన్నా 6,000 మీటర్ల ఆల్టిట్యూడ్లో కూడా ఇది ఎగరగలదు. మొత్తానికి DRDO మన ప్రత్యర్థ దేశాల గుండెల్లో వణుకు పుట్టిస్తుంది. మన నెక్స్ట్ న్యూస్ వస్తుంది NHAI నుండి. ఢిల్లీ జైపూర్ ఎక్స్ప్రెస్వేలో ఎలక్ట్రిక్ హైవేని నిర్మించబోతున్నారు. ఇది వచ్చే సంవత్సరం జూన్ కల్లా కంప్లీట్ అవుతుంది. ఇందులో సెపరేట్ ఎలక్ట్రిక్ లేన్ని నిర్మించబోతున్నారు. దీనిపై వెళ్ళే ఎలక్ట్రిక్ వెహికల్స్, ట్రక్స్, బ్యాటరీస్ని ఈ రోడ్ రీఛార్జ్ చేయబోతుంది. ఇది మోస్ట్ ఎనర్జీ ఎఫిషియెంట్ ఆప్షన్ మరియు కార్బన్ ఫుట్ ప్రింట్ని కూడా తగ్గించబోతుంది. దీనివల్ల బెనిఫిట్స్ ఏమిటంటే ఈ రోడ్పై వెళ్ళే బస్సెస్ మరియు ఎలక్ట్రిక్ ట్రక్స్ అనేవి ఈ ఎలక్ట్రిక్ హైవేలో
120 కిలోమీటర్ల పర్ అవర్ స్పీడ్తో ప్రయాణించగలవు. అంతేకాకుండా లాజిస్టిక్ కాస్ట్ అనేది 70% వరకు తగ్గించవచ్చు. దీనిలో ముఖ్యంగా వైట్ గూడ్స్ అయిన రెఫ్రిజిరేటర్స్, వాషింగ్ మిషన్స్, ఎయిర్ కండిషనర్స్, ఎఫ్ఎంసీజీ ప్రోడక్ట్స్ని ఉపయోగించబోతున్నారు. దీనిలో ముఖ్యంగా 3 టెక్నాలజీస్ ఉండబోతున్నాయి. ఓవర్ హెడ్ ఛార్జింగ్ కేబుల్, లైక్ మన రైల్వేస్ ఉంటాయి కదండి అలాంటిది. సెకండ్ వన్ కండక్షన్ టైప్. దీనిలో బోటంలో వెహికల్కి రోడ్కి మధ్యన కనెక్షన్ కేబుల్ అనేది ఉంటుంది. థర్డ్ వన్ ఈజ్ ఇండక్షన్ మోడల్. దీంట్లో అసలు కనెక్షన్ కేబులే ఉండదండి, ఎలక్ట్రోమాగ్నెటిక్ కరెంట్ ద్వారా ఛార్జింగ్ అనేది జరగబోతుంది. మన నెక్స్ట్ న్యూస్ వస్తుంది బుల్లెట్ ట్రైన్. వరల్డ్లోనే మొట్టమొదటి గ్రీన్ రేటింగ్ అనేది మన ఇండియా యొక్క ముంబై అహ్మదాబాద్ బుల్లెట్ ట్రైన్కి దక్కబోతుంది. 508 కిలోమీటర్ల లాంగ్ ఉండే ఈ బుల్లెట్ ట్రైన్ కారిడార్ని ఎనర్జీ ఎఫిషియంట్ టెక్నాలజీని డిజైన్ మరియు కన్స్ట్రక్షన్ స్టేజ్లోనే వాడబోతున్నారు. ఇది ఎకో ఫ్రెండ్లీ మోడ్ ఆఫ్ ట్రాన్స్పోర్ట్ ఆప్షన్ అవ్వడంతో పాటు క్రూడ్ ఆయిల్ డిపెండెన్సీని కూడా తగ్గిస్తుంది. కార్బన్ ఎమిషన్ని కంపేర్ చేసి చూసుకుంటే పర్ ప్యాసింజర్ ఏరోప్లేన్ ట్రావెల్కి 93 కేజీల కార్బన్ ఎమిషన్ అవుతుంది. కార్ ట్రావెల్లో 67 కేజీల కార్బన్ ఎమిషన్ కాగా బుల్లెట్ ట్రైన్లో కేవలం 8 కేజీల కార్బన్ ఎమిషన్ మాత్రమే అవుతుంది. సో ఇది చాలా మంచి బెనిఫిట్ ఇవ్వబోతుంది. మన నెక్స్ట్ న్యూస్ వస్తుంది మళ్ళీ NHAI నుండి. హిమాచల్ ప్రదేశ్లో నితిన్ గడ్కరీ గారు అనేక ప్రాజెక్ట్స్కి ఫౌండేషన్ స్టోన్ మరియు ఇనాగ్రేషన్ చేశారు. దీనిలో 222 కిలోమీటర్లు రోడ్ అనేది 6,100 కోట్లతో నిర్మాణం జరిగింది. మలానీ నుండి లేహ్ టన్నెల్కి ఎక్కువ ప్రయారిటీ ఇస్తున్నట్టు నితిన్ గడ్కరీ గారు తెలిపారు. అంతేకాకుండా ఈ ఫైనాన్షియల్ ఇయర్లో 15,000 కోట్ల రూపాయలతో 490 కిలోమీటర్ల రోడ్ని హిమాచల్ ప్రదేశ్లో నిర్మించబోతున్నారు. రీసెంట్గా నితిన్ గడ్కరీ గారు భారత్ మాలా పరియోజన 1ని రివ్యూ చేశారు. దీనిలో 5 గ్రీన్ ఫీల్డ్ ఎక్స్ప్రెస్ వేస్ని మరియు 17 యాక్సెస్ కంట్రోల్డ్ గ్రీన్ ఫీల్డ్ ఎక్స్ప్రెస్ వేస్ని స్టేటస్ ఆఫ్ అవార్డ్, బిడ్డింగ్, ప్రీ కన్స్ట్రక్షన్ యాక్టివిటీస్ని రివ్యూ చేశారు. ఈ 22 గ్రీన్ ఫీల్డ్ ఎక్స్ప్రెస్ వే ప్రాజెక్ట్స్కి 8,000 కిలోమీటర్లు ఉండబోతున్నాయి. దీనికి సుమారు 3 లక్షల కోట్లు ఖర్చు చేయబోతున్నారు. మన నెక్స్ట్ న్యూస్ వస్తుంది IT సెక్టార్ నుండి. మన దేశాన్ని గ్లోబల్ అవుట్సోర్సింగ్ హబ్గా మార్చడానికి మరియు ఫిలిప్పైన్స్, మెక్సికో, మలేషియా, కెనడా లాంటి దేశాలతో పోటీ పడే విధంగా మన దేశీయ BPO ఇండస్ట్రీని మెరుగుపరచడానికి రెగ్యులేటరీ అప్రూవర్స్ మరియు కాంప్లియన్సెస్ని తొలగించింది. సో ఇకపై ఇండియా అనేది వరల్డ్కి ఫేవరబుల్ డెస్టినేషన్గా మారబోతుంది. ఇది ముఖ్యంగా వాయిస్ బేస్డ్ BPOస్కి, డొమెస్టిక్ మరియు ఇంటర్నేషనల్ అసైన్మెంట్స్కి హెల్ప్ఫుల్గా కాబోతుంది. ఇప్పుడు వర్క్ ఫ్రమ్ హోమ్ లేదా వర్క్ ఫ్రమ్ ఎనీవేర్ అనే కాన్సెప్ట్ అనేది ఇంకా ఈజీ కాబోతుంది. నవంబర్ 2022లోనే మన దేశీయ BPO ఇండస్ట్రీకి చెందిన OSP గైడ్లైన్స్ని సులభతరం చేసింది. ఇప్పుడు వీటిని మరింత లిబరలైజ్ చేయడం ద్వారా ఈజ్ ఆఫ్ బిజినెస్ని మెరుగుపరిచి మన IT ఇండస్ట్రీకి మరింత బలం ఇవ్వబోతుంది. సో మన దేశ BPOస్ కూడా మంచి రోజులు వస్తున్నాయి. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ అండ్ సపోర్ట్ us. జై హింద్.